މީގެ 23 އަހަރު ކުރިން. ލައްބަ. ދޯނި ހެލަން އުޅުމުގެ ތެރޭގަ ނުހިފެއްޓިގެން ދޯނި ވެއްޓުނީ. ހަލީމްބެ ތި ދޯނި ދަށުވެފަ. ދެން އެތަނުން ނެގިއިރުގަ އެއްވެސް ވަރަކަށް ނޭނގެ ކިހިނެއް ކަމެއް ދިމާވެފަ ހުރީކީ. ދެން ވަރަށް ގިނަ ދުވަސް ވަންދެން ދިވެހި ބޭސް ކުރި. ދިވެހި ބޭސް ކޮށް ރަނގަޅު ނުވެގެން އަނެއް ދެން އަޅުގަނޑު މާލެ ގޮސް ސަރުކާރު އެހީ އެކި ގޮތްގޮތުން ހޯދައި ވަރަށް ގިނަ ދުވަހުން އަނެއް ސަރުކާރު އެހީ ވެސް ލިބުނީ. ސަރުކާރު އެހީ ލިބުނީމަ ގާތްގަނޑަކަށް މާލޭގަ އަޅުގަނޑުމެން ސަރުކާރު އެހީ ނުލިބިގެން މި ބޭބެ ގޮވައިގެން ގޮސް އަޅުގަނޑު މަސައްކަތް ކުރިން 6 މަސް ދުވަސް ވަންދެން. އެކި އެކި ތަންތަނަށް އެހީ މީސް މީހުން ކައިރިއަށް ގޮސްގެންނާ ދެން އެކި ގޮތްގޮތުން ދެން އެހީ ހޯދައިގެން އަނެއް އަޅުގަނޑަށް 6 މަސް ދުވަސް ފަހުން ބޭބެ ގޮވައި އިންޑިއާ ދިޔަ. ވާހަކަ އޭރުގަ އަނެއް މި ހާދިސާ ދިމާވިތާ 2 އަހަރު ފަސް. ވާހަކަ މި ހާދިސާ ދިމާވިތާ 2 އަހަރު ފަހުން އަޅުގަނޑަށް މާލެ ދެވުނީ ހަލީމްބެ ގޮވައިގެން. އެއީ ސަބަބަކަށް ދިމާވި ކަމަކީ އަޅުގަނޑު އޭރުގަ ހަލީމްބެ ދޯނި ދަށު އޭރުގަ އަޅުގަނޑު ހަމަ އަނެއް ކުއްޖަކު ވިހައިގެން އަދި 1 މަސް ވެސް ނުވޭ. ދެން އެ ދަރިފުޅަށް 2 އަހަރު ވީމަ އަޅުގަނޑު މަންމަޔާ ދަރިފުޅު ހަވާލުކޮށްފަ އަނެއް ހަލީމްބެ ގޮވައިގެން ދިޔައީ. ގޮސް 6 މަސް ދުވަސް ވަންދެން މާލޭގަ މަސައްކަތް ކުރި ފަހުން އަޅުގަނޑަށް އެހީ ލިބުނީ. އެހީ މައުމޫނު ވެރިކަމުގަ. ދެން މައުމޫން ވަރަށް ބޮޑު އެހީ ދެއްވި އަޅުގަނޑުމެންނަށް. ދެން އެކަމަކު އެ ސަބަބަކަށް ދިމާވާ ކަމަކީ މައުމޫނާ ހަމަޔަށް އަޅުގަނޑުމެން ލިޔާ ސިޓީ ނުދަނީ. ހަމަ ސިޓީ މައުމޫނާ ހަމަޔަށް ދިޔަތާ މާ ގިނަ ދުވަހެއް ނުވެ އަޅުގަނޑުމެންނަށް އެހީ ހަމަޖެހި ހުރިހާ ކަމެއް ހަމަޖެހުނީ. ދެން އޭރު އެއްވެސް ވަރަކަށް ހިނގާ ބިނގާ އުޅެވޭ؟ ނޫނޭ، މި މައްސަލަ ދިމާވި ފަހަކުން އަދި ދުވަހަކުވެސް އަނެއް ހިނގާ ބިނގާ ނޫޅެވޭ. ހަމަ އުފުއްލައިގެން ދެން އަނެއް ވީލްޗެއާގަ ދޯ އެގޮތަށް އުޅުނީ. ދެން އެހެން އުޅެމުން އައިސް އަޅުގަނޑު ދެން ކަންމަތި ދަތިވެ، އަނެއް ނިކަމެތިވެ ދެން ކުދިން ކޮޅާ އެއްޗެހި ބިކަވެ. އެހެން ވާން ފެށީމަ ދެން އަޅުގަނޑުމެން މަސައްކަތެއް ކުރަން ފެށީ. ދެން އޭރުގަ މިހެން ކޮޅަށް އިނދެވޭ ދޯ، މި އަތުން ކުރާ މަސައްކަތެއް ކުރެވޭ. އޭރުގަ ދެން ހަމަ ނުހިނގޭކަން. އެހެން އަނެއްގޮތަކަށް ބައްޔެއް ނޫން. ދެން އެހެންނަމަވެސް ނުހިނގޭ މީހަކު ގެންގުޅުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން ދޮއްތޯ. ދެން އަޅުގަނޑުމެން މަސް ކައްކަން ފެށީ. ދެން މަސް ކައްކައިގެން ފަހުން ދިރިއުޅުން ކުރިއަށް ގެންދިޔަ. ދެން ފަހުން ފަހުން އައިސް ވާގޮތަކީ މި ބޭބެ މާ ބޮޑަށް ބަލީމަ އަޅުގަނޑުމެންނަށް މަސް ކެއްކުން ވެސް ހުއްޓާލަން ޖެހުނީ. ދެން ތިބެނީ ދެ ފިރިހެން ކުދިން، ދެ ފިރިހެން ކުދިން މީހުންނާ އިނީމަ އެކުދިންގެ ފަރާތަކުން ވެސް މާ ބޮޑު އެހީތެރިކަމެއް ނުލިބޭ. ދެން މިބުނީ އެއްވެސް ވަރަކަށް އެހީ ނުވެއެކޭ ނޫން، ކޮންމެސް ވަރަކަށް އެހީވޭ. އެހެން ނަމަވެސް އެކަށީގެންވާ އެހީތެރިކަމެއް އެކުދިންގެ ފަރާތަކުން ނުލިބޭ. ދެން ނުބައެކޭ ނޫން މިބުނީކީ. ކޮންމެސް ވަރަކަށް އެހީތެރިކަން ލިބޭ. އެކަމަކުވެސް އަނެއް އަސްލު ނުކުޅެދޭ ބައްޕައަކަށް އެހީތެރިކަން ކުދިންގެ ފަރާތުން ލިބެންވާ ވަރަކަށް ނުލިބޭ ވާހަކަ. ދެން ވިދާޅުވެއްޖެ އިންޑިއާއަށް ދިޔަ ވާހަކަ. އާ، އިންޑިއާ ދިޔައީ. ދެން އިންޑިއާ މާލެ ގޮސް ވަރަށް ބައިވަރު އެކްސްރޭތަކާ އެއްޗެހި ނަގާ ދެން އިންޑިއާއަށް ގޮސް މުޅި އެއްކޮށް، މުޅި ބޮޑީ އެއްކޮށް އަނެއް ޓެސްޓު ހެދި ހެދިއިރު މައިބަދައިގެ ފަސް ބަދަ އެއްކޮށް ހަމަ ޗަސްވެފަ ހުރީ. ދެން އެ ޗަސްވެފަ ހުރުމުގެ ސަބަބުން އަނެއް ތިރިއަށް ނާރުތަކުން ލޭ ތިރިއަށް ފޮނުވާ ނުދޭތީ ކަމަށް ވަނީ މި ނުހިނގެނީ. ވާހަކަ މިހާ ގަދަ ވޭން މި އަޅަނީ. އެ ބޭފުޅުން ބުނީ މާ ލަސްވިއްޔޯ ގޮވަން އާދެވުނުލެއް. މި ވާހަކަ މި ހާދިސާ ދިމާވެގެން މަހެއް ދެމަހެއް ހާދުވަހު ތެރޭގަ އަނެއް ގޮވައިގެން އައިނަމަވެސް އަނެއް އޮޕަރޭޝަން ކޮށްގެން ރަނގަޅު ކުރެވުނީހޯ. މިހާ ގިނަ ދުވަސް ވީމަ ދެން އުމުރުން ދުވަސްވެފަ ހުރީމަ އަނެއް ދެން އެއްވެސް އުއްމީދެއް ނެތޯ. ކީއްވެތޯ އެހާ ދުވަސް؟ ދުވަސްވީ ސަބަބަކީ މި ބުނީ އަޅުގަނޑު މި ކުއްޖަކު ވިހައިގެން، މި ކުޑަ ކުއްޖާގެ މަންމަ ވިހައިގެން އަނެއް މަސް ދުވަހެއް ނުވެ މި ހާދިސާ ދިމާވިއިރަކު. ދެން އިތުރު އެހީތެރިން؟ ދެން އެހީތެރިންނަށް ތިބީ މީނަގެ އެއްބަނޑު އެއްބަފާ މީހުން. އެ މީހުން ކައިރީގަ ވަރަށް ބައިވަރު މީހުން ބުނި ދޯ ދެން ދާށޭ. ދެން އެހެން ނަމަވެސް އެ ކޮންމެ މީހަކީ ވެސް މީހަކާ އިނދެގެން ތިން ހަތަރު ކުދިން ތިބި މީހުން ވީމަ އެމީހުންނަކަށް ވެސް އެހާ ފަސޭހަ ނުވާނެ ދާކަށެއް ދޯ. ދެން އެކަހަލަ ސަބަބުތަކާ ހެދި އަނެއް ނުދެވުނީ. ނުދެވުނީމަ ދެން ކޮންމެވެސް އަޅުގަނޑު އަމިއްލައަށް އަނެއް ދެވޭވަރު ވީ ދުވަހަކުން އަޅުގަނޑު ގޮވައިގެން ދިޔައީ. ހަމަ އެއްވެސް ފިރިހެނެއްގެ އެހީތެރިކަމެއް ނެތި ހަމަ އޭރު ހަމަ ކުދިންކޮޅުވެސް ވަރަށް ކުދި. މި ހަމަ 18 އަހަރު ފުރިފަ ހުރި ހަމަ އެންމެ ކުއްޖަކުވެސް އޭރަކު ނެތް. އެންމެ ބޮޑު މީހާގެ އުމުރުން އޭރު ވާނީ ގާތްގަނޑަކަށް ބުނާނަމަ 8 އަހަރު ނޫނީ 10 އަހަރު އެހާކަން އަހަރު. ބޭސް ކައިގެން މިހާރު ދެން ހަމަ ވާހަކަ އިންޖެކްޝަން ޖަހައިގެން ކޮންމެ ދެ ރެއިން އެއް ރޭ ތިން ރެއިން އެއް ރޭ ކަހަލަ ގޮތަކަށް އަނެއް ސިއްހީ މަރުކަޒަށް ގޮސް އިންޖެކްޝަން ޖަހައިގެން ދެން އަޅުގަނޑަށް އުފުއްލައިގެން މި ނުދެވޭ ރެއަކު ވިއްޔާމު ހަމަ އެ މަރުކަޒު މީހުން ގެއަށް ގެނެސްގެން އިންޖެކްޝަން ޖަހައިގެން، އެ އިންޖެކްޝަން ޖަހާ ރޭ ނިދާލެވޭވަރު ވަނީ. ހަމަ ނުޖަހައިފިއްޔާމު އެ ރެއަކު ހަމަ ނުނިދާ ހޭލާ ތިބެންޖެހޭ. ހަމަ ވަރަށް ގަދަ ވޭން ދޯ ރިއްސަނީ ހަމަ ދެފައިގަ. މި ދެފައިގަ ރިއްސާކަން އެ މީނަ އެނގެނީ. ދެން އެހެން އެއްވެސް ކަހަލަ އިހުސާސެއް ނެތް. ކިހާ ދުވަހެއް ވެއްޖެތޯ އިންޖެކްޝަން ޖަހާތާ؟ ގާތްގަނޑަކަށް މިހާރު 2 އަހަރު ވަރު ވެދާނެ. އޭ ކުރިން މި ކޮންކަހަލަ ފަރުވާއެއްތޯ؟ ކުރީގަ ދެން އެހެން ބޭސް ކާލައިގެން، ބޭސް ކާގެން ހަމަ ރިހުން ކަނޑުވަން ތަދު ކަނޑުވަން ބޭސް ކާގެން ހަމަ އުޅެނީ. ވަރަށް ބޮޑަށް ވެސް މިހާރު ވާހަކަ ދައްކަން ވެސް އުނދަގޫ. މިހާރު މި އަތް ވެސް ކުރީގަ އަތް ވަރުގަދަ ހަމަ މިހާރު އަތްތަންތަން ވެސް މި މައްޗަށް ނަގާ ކަންތައްތަކެއް ނުކުރޭ. އުފުއްލަން ވެސް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް މިހެން ތިރިވެގެން، އަނެއް އަތް މިހެން ގަދަކަމުން ކޮނޑުގަ އަޅުވައިގެން ހަމަ ވަރަށް ގަދަކަމުން އުފުއްލަން ޖެހެނީ. ޑޮކްޓަރު ބުނަނީ ދެން ނާރުތަކުން އަނެއް ދިމާވާ ނާރުތައް ހިމަވެގެން ގޮސް ނާރުތަކުން ލޭ ދައުރު ނުކުރާތީ ދެން ތި މައްސަލަތައް ތި ދިމާވަނީ. ދެން ތިކަމަކަށް ތިމަންނަމެން ދޭނެ ފަރުވާއެއް ނެތޯ. މާލެން ވެސް ބުނީ އެހެން. ދެން ކޮންއިރަކުތަ އެންމެ ފަހުން؟ މިދިޔަ އަހަރު އެންމެ ފަހުން މާލެ، މިދިޔަ އަހަރު ރޯދަ ކައިރިވެ ފޮއްޓަ އަނެއް ދިޔަ. ދެން މިހާރު ގާތްގަނޑަކަށް ހައެއްކަ އަށެއްކަ މަސް ވަރު ވެދާނެ އެންމެ ފަހުން. ދެން އެހާ ފަސޭހަ ނުވާނެ މާލެ ގޮސް އިރުއިރުކޮޅާ ދޯ ތިބޭނެ ތަނެއް ހުންނަނީކީ ނޫން. އަނެއް އަޅުގަނޑުމެން އަތަކު އެހާ ވަރަކަށް ފައިސާ ހުންނަނީކީ ނޫން ތަންތަން ކުއްޔަށް ހިފައިގެން ތިބޭކަށެއް. މި ބޭބެ ލިބެނީ މަހަކު 2000 ރުފިޔާ. މީވެސް އަޅުގަނޑު ބަލާ ކުއްޖެއް. ބައްޕައެއް ނެތް، އެހީތެރިޔަކު ނެތް، އެކަނި ކުއްޖެއް. ދެން ކޮންމެ ގޮތެއް އެ 2000 ރުފިޔާ މީނައަށް ބޭނުންވާ އެއްޗެހި ވެސް ހޯދަން ޖެހެނީ. މި ކުއްޖާ ކަންތައްތައް ވެސް ކުރަން ޖެހެނީ. ދެން ދެންމެ ދިޔަ މިތާ ހުއްޓަން ބޮޑު ފިރިހެނެއް. އެއީ އަޅުގަނޑުގެ އެންމެ ދޮށީ މީހާގެ ފިރިމީހާ. ދެން އެހެން ހުރިހާ އަނެއް ގޭތެރޭގެ ކަންތައްތައް އަނެއް ދެކޮޅު ޖައްސަނީ އޭނައަށް ލިބޭ އެއްޗަކުން. ހައްލެއް ނެތޭ. ދެން ޑޮކްޓަރުން ބުނަނީ ތިމަންނަމެން ދޭނެ ފަރުވާއެއް ނެތޭ. ދެން އެއީ ތިމަންނަމެންނަށް ރިހުން ކަނޑުވާލާ އިންޖެކްޝަނެއް ޖަހާލާގެން ނޫނީ ރިހުން ކަނޑުވާ ބޭސް ގުޅައެއް ދީގެން އެއީ ދެން. ދުވަހެއް ދުވަހަކަށް މި ހާލަތު ގޯސްވަމުންދާއިރު އެކަމަށް ވެސް ހައްލެއް ނެތޭތޯ ޑޮކްޓަރުން ވިދާޅުވަނީ؟ އާދެ. ޑޮކްޓަރުން މާލެ ގޮސް އަނެއް އައިޖީއެމްއެޗްގަ އެއްރޭ އެއްދުވަހު ވަންދެން އޮތްއިރުވެސް އެބޭފުޅުންނަކަށް މީނަ ދިމާވެފަ ހުރީ ކޮންކަހަލަ މައްސަލައެއްކަން ވެސް ކިހިނެއް ކަމެއް ވެސް އަނެއް ނޭނގެ. އެ މާލޭ ފަހަރު ދިޔައީ ވަރަށް ވަރަށް ބޮޑަށް ސަކަރާތްވެގެން ހަމަ މުޅިން ބުއްދި ގޯސްވެ މީހާ ހަމަ މޮޔަވެ. ދެން ބައިވަރު ޓެސްޓުތަކާ އެއްޗިހި، ސީޓީ ސްކޭންތަކާ އެއްޗިހި އެމީހުން ހެދި. އެކަމަކުވެސް އެމީހުންނަކަށް އެއްވެސް އެއްޗެއް އެނގުން ކަމަކަށް ނުވި. ދެން އެމީހުން އެއްރެއާ އެއްދުވާލު ބާއްވާފަ ދޫކޮށްލައިފި. ދޫކޮށްލީމަ ދެން އަޅުގަނޑު ހަދާނެ ގޮތެއް ނޭނގެ. ދެން އަޅުގަނޑު ކޮއްކޮއެއް ދިޔަ ދޯ އަޅުގަނޑާ އެކީގަ. ދެން ކޮއްކޮ ކައިރި އަޅުގަނޑު ބުނީ ދެން މި ހުސްއެކަނި މިވަރަކުން ފުއްދައިގެން ނުވާނެ. އެހެން ޑޮކްޓަރަކަށް ވެސް ދައްކަން ވާނެ ދޯ. ދެން ދިޔަ އޭޑީކޭ، އޭޑީކޭ ގޮސް އޭޑީކޭ ތިން ޑޮކްޓަރުންނަށް ދެއްކި. ދެން އެތަނުން ސިކުނޑީގެ ހާއްސަ ޑޮކްޓަރަކަށް ދެއްކީމަ އޭނަ ބުނީ މި ކޮލެސްޓްރޯލް ހައިވެގެން ސިކުނޑި ނާރެއް ފަޅައިގެން ގޮސް. އޭގެ ފަހުން މި ރަނގަޅަށް ވާހަކަ ނުދެއްކެނީ. ކުރީގަ ބަރާބަރަށް ވާހަކަ ދައްކާ. އެ ނާރު ފަޅައިގެން ގޮސްގެން އެ މައްސަލަ ދިމާވި ފަހުން މިހާރު ރަނގަޅަކަށް ވާހަކަ ނުދެއްކޭ. ލައްބަ އަޅުގަނޑަށް ހަމަ 100% އޮވޭ ދޯ މިހެން ނުހިނގި މިހެން އިންނަ ކަމަށް ވަނީވިއްޔާ ހަމަ ދުވަހެއް ދުވަހަށް އަނެއް ކޮންމެ ގޮތެއް ވެސް މީހެއްގެ ދެބުރިކޮށްފަ އެއްބުރި މިހާރު މި އަނެއް ފައި ފެންނަ ގޮތަކަސް. ރާއްޖޭން ބޭރުން ވެސް ނެތީތޯ ފަރުވާއެއް ހޯދަން؟ ރާއްޖޭން ބޭރަށް މިބުނީ އެފަހަރު ދެން މި ދެވުނީ ވެސް އެހާ ހާލުންނޭ. އޭގެ ފަހުން ދެން ރާއްޖޭން ބޭރަށް ދެވޭނެ ގޮތެއް އަޅުގަނޑުމެންނަކަށް ތަނަވަސްވެފަ ނެތޭ. އެހެންވީމަ ރާއްޖޭން ބޭރަށް ނުދެވިފަ މިތިބީ. 23 އަހަރު އިރު މި އެންމެ ފަހަރަކުތޯ ރާއްޖޭން ބޭރަށް މި ދެވުނީ؟ ލައްބަ. ކޮބާތޯ މިހާރު ކުރެވޭ އުއްމީދަކީ؟ މިހާރުވެސް ދެން މި އަޅުގަނޑު ދެރަވަނީ ދޯ މިހާރުވެސް މިހާ ގަދަ ވޭން ބަލިހާލުގަ އަދި ނުހިނގިފަ އޮތްކަމުގަ ވީ ނަމަވެސް، މިހާ ގަދަ ވޭން އަނެއް ނާޅާނަމަ، މި މީހާގެ ހައްޓަށް ވެސް ދޯ އަޅުގަނޑަށް ވެސް ތަންކޮޅެއް ފަސޭހަވާނެ ބަލަހައްޓަން ވެސް. އެކަމު މިހާ ގަދަ ވޭން އަޅާތީ، އަނެއް އެކަމަކަށް އަޅުގަނޑުމެންނަކަށް ހައްލެއް ވާކީ މިތާކުން ވެސް އުނގޫފާރަކުން ވެސް މާލެއަކުން ވެސް ނުލިބުނޭ. ދެން ގިނަ މީހުން ބުނަނީ ދޯ ރާއްޖޭން ބޭރަށް ތަނަކަށް ރަނގަޅު ހޮސްޕިޓަލަކަށް އަނެއް ދެވިއްޖެޔާމު މި އަޅާ ވޭނަށް ހަމަ ހައްލެއް ލިބިދާނެ ކަމަށް. އެހެންވީމަ އެހީއެއް ހޯދަން މި މަސައްކަތް ކުރަން ވެސް މިވަގުތު ނެތޭ ތި ވިދާޅުވީ. އެހީއެއް ހޯދަން މަސައްކަތް ކުރަން ވެސް ހުރީ އަޅުގަނޑޭ، ބަލިމީހާ ބަލަން ވެސް ހުރީ އަޅުގަނޑޭ. ދެން ކޮންމެ ކުއްޖަކީ އަނތްބަކާ ދަރިއަކާ ތިބި މީހުންނޭ، އެމީހުންނަކަށް އެމީހުންގެ އަނބިދަރިން ދޫކޮށްލާފަ ކާންބޯން ކުރާ މަސައްކަތް ދޫކޮށްލާފަ ގޮސްގެންނެއް ވެސް އެމީހުންނަކަށް ވެސް ދެކޮޅެއް ނުޖެހޭ. އެހެންކަމުން އަޅުގަނޑެއް ވެސް އެމީހުންނަކަށް މަޖުބޫރެއް ނުކުރަން ދޯ. އަނެއް އެމީހުންގެ އަނބިދަރިން ދޫކޮށްލާފަ. އަނެއް ދާކަށް ކޮންމެ ގޮތަސް އަޅުގަނޑަކަށް އެމީހުންގެ އަނބިދަރިންނަކަށް ހަރަދެއް ނުކުރެވޭނެ. އެހެން. އެހެން އަޅުގަނޑު އެމީހުންނަކަށް މަޖުބޫރެއް ނުކުރަމޭ ވާހަކައަކީ. އަނބިދަރިން ދޫކޮށްފަ ވެސް އަނެއް މިކަމާ އުޅެން އަނެއް މި ސިޓީ ހިފައިގެން ދާށެކޭ. ކޮން ކަހަލަ އަސަރެއްތޯ ދިރިއުޅުމުން ކުރީ މިކަމުގެ ސަބަބުން؟ ދެން ތިޔަ އަސަރުގެ ވާހަކަ ރަނގަޅީ ނުދެއްކީ އަޅުގަނޑަށް. އަޅުގަނޑުގެ އުމުރުން 25 އަހަރު ނުވޭ މި ހާދިސާ ދިމާވިއިރަކު. މިހާރު އަޅުގަނޑު އުމުރުން 46 އަހަރު. އަޅުގަނޑުގެ މުޅި ޒިންދަގީ މިދިޔައީ މިކަމުގަ. ދެން މި ރިޕޯޓް ވަރަށް ގިނަ ބަޔަކަށް ފެންނާނެ. އެހީތެރިވާން ބޭނުންވާ ވަރަށް ގިނަ ބަޔަކަށް ހަމަ އަޅުގަނޑުމެން ފޯރުކޮށްދޭނަން ނޫސް މެދުވެރިކޮށް. ދެން މި ހާލަތު ނޭނގޭ ވަރަށް ގިނަ މީހުން ވެސް ތިބޭނެ. އެބޭފުޅުންނަށް ވެސް ހަމަ އެނގިލައްވާނެ ރިޕޯޓް ޝާއިޢު ކުރުން. އެކަމަކު، މި ހާލަތު އެނގޭ ވަރަށް ގިނަ މީހުން ވެސް ތިބޭނެ. މިނޫނަސް ހަމަ ނޫހުގަ އަޅުގަނޑު މި ހަމަ މި ވާހަކަތައް އަނެއް ހަމަ ދެންމެ މިތަނަށް ތިބޭފުޅުން ގޮވައިގެން އެ އައި ބޭފުޅާ މި ނޫހެއްގަ މި ވާހަކަތައް ޖަހައިގެން. ކޮންއިރަކުތޯ؟ އެއީ ގާތްގަނޑަކަށް މީގެ އެތައް އަހަރެއް ކުރިން ދޯ ދެން އެއީ. 1999ގައި. ދެން އެފަދަ އެހީތެރިކަން ދޭން ބޭނުންވާ ފަރާތްތަކަށް ކީކޭތޯ ދަންނަވާލަން ބޭނުންވަނީ؟ ދެން ކީކޭ ބުނާނެ ދޯ ތީގެ؟ ހިލާލު ކެމެރާ ބަލާ. އެހީތެރިކަން ދޭން ބޭނުންވާ ބޭފުޅުން ބުނަން އޮތް ވާހަކައަކީ، އަނެއް ނިކަމެއްޗަކަށްޓަކާ އެހީތެރިކަމެއް ފޯރުކޮށްދެނިވިއްޔާ ހަމަ އެކަން މި އެބޭފުޅަކަށް ހަމަ ވަރަށް ރަނގަޅަށް ފުރިހަމަ ވާނެ މި ބޭފުޅާ އެހީތެރިކަމެއް ދީފިއްޔާ.